남성용 전기 면도기 기계. 안녕하세요 여러분. 오늘은 샤오미 미지아 S500 전기 면도기에 대해 이야기해볼게요. 이 면도기는 360도 플로팅 시스템과 3개의 블레이드를 채택해서 다양한 얼굴 윤곽에 맞춰 수염을 깔끔하게 다듬어줘요. 또한 방수 특성과 다이클릭 나이프 네트 디자인으로 사용자에게 더 나은 면도 경험을 선사해줍니다. IFT 서스펜션 부동 감압과 2주기 나이프 네트, 2중 레이어 블레이드로 더 편안하고 철저한 면도를 제공하죠. LED 디지털 디스플레이와 IPX7 방수 등급으로도 편리하게 사용할 수 있어요. 충전 한 번으로 60분 동안 사용할 수 있고 가격 대비 성능이 좋아서 여행이나 캠핑 때 가볍게 챙겨서 사용하기에도 딱이에요. 그럼 이만큼 면도기로 멋진 하루 시작해보세요. 감사합니다.